హాయ్ అండి. ఇదైతే సింపుల్ స్నాక్ ఐటెం స్వీట్ కార్న్తో చూపిస్తున్నాను. చాలా బాగుంటుంది ఇదైతే. సో దీనికోసం అయితే ముందు బాండీ పెట్టుకొని స్టవ్ మీద దాంట్లో మనం బటర్ వేయాలండి. సాల్టెడ్ బటర్ కానీ నార్మల్ బటర్ కానీ తీసుకోవాలి. సో అది కరిగేటప్పుడే మనం చిన్నులపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు వేసుకోవాలి. అవి వేగుతూ ఉండగానే ఒక ఆనియన్ కట్ చేసుకుని, ఒక హాఫ్ ఆనియన్ సరిపోతే అది వేసుకొని దీంట్లోకి అయితే షెజ్వాన్ రెడ్ చిల్లీ సాస్ ఉంటుంది కదండి, ఆ షెజ్వాన్ సాస్ వేసాను. అది వేసి కొంచెం మంచి స్మెల్ వచ్చేదాకా ఉంచి తర్వాత మనం ముందుగానే బాయిల్ చేసుకుని ఉంచుకున్న స్వీట్ కార్న్ వేసుకోవాలి. ఆ స్వీట్ కార్న్ అంతా వేసేసి బాగా కలిసేదాకా తిప్పాలి. తిప్పిన తర్వాత మనకి మంచిగా ఫ్లేవర్స్ మనకు కావాలనుకుంటే కొంచెం స్పైసీ కావాలంటే ఇంకొంచెం యాడ్ చేసుకోవచ్చు అనమాట ఈ స్టేజ్లోనే. ఎందుకంటే బాగుందండి, చాలా అంటే చాలా టేస్టీగా ఉంది. పిల్లలు అయితే చాలా బాగా ఇష్టపడతారు దీన్ని. అయితే ఎప్పుడు తినే రొటీన్గా కాకుండా ఇలా డిఫరెంట్గా చేసుకోవచ్చు. సో కొంచెం చాట్ మసాలా వేసుకొని సర్వ్ చేసుకోవటమే అండి. వీడియో నచ్చితే ఇంకా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.